오늘은 BMW 주행 중에 소음이 많이 시끄럽다고 해서 입고가 되었습니다. 주행을 한번 해보도록 하겠습니다. 소리를 확인하기 위해서 주행을 해보고 어디서 소리가 나는지 확인해보고 말씀드리겠습니다. 예, 주행거리가 79,079km입니다. 주행합니다. 예, 20km만 넘어가면 많이 갉아먹는 소음이 많이 나고 있습니다. 속력을 한번 내보도록 하겠습니다. 30km, 40km. 아마 요 소리 때문에 고객님께서 의뢰를 한 것 같습니다. 소음이 상당히 많이 납니다. 예. 타이어 소리는 이렇게까지 시끄럽지는 않은데 속도를 한번 높여 보겠습니다. 그 소리가 많이 나는지. 가속을 밟으면 쉐 하는 소리가 많이 납니다. 예. 놓으면 소리가 조금 더 줄어듭니다. 예. 다시 가속을 하면 쉐 하는 소리가 더 많이 들립니다. 앞쪽보다는 예, 뒤쪽이 많이 나는 것 같습니다. 뒤쪽이 구동축 쪽에 문제가 있지 않겠나 싶습니다. 주행을 하면서 확인을 해본 결과 가속을 하면은 예, 소리가 좀 더 많이 나고 액셀레이터 페달을 놓으면 소리가 좀 적게 나는 것 같습니다. 직접 리프팅해서 한번 확인을 해보도록 하겠습니다. 바퀴 돌려보면 도로로 하는 소리가 들립니다. 예. 예, 대우에서 소리가 나고 있습니다. 대우 쪽을 한번 찍도록 하겠습니다. 도로로 소리 들릴 겁니다. 아마. 대우를 탈거를 전체적으로 다 했습니다. 대우 내렸습니다. 예. 수리품, 예, 대우, 보품 이렇습니다. 조립하겠습니다. 예, 딱 들어갔습니다. 들어갔습니다. 이제 안 빠집니다. 대우를 한번 분해해 보겠습니다. 안에 쇳가루가 아마 나올 것 같습니다. 오일에 가루가 많이 나옵니다. 쇳가루 보시면 반짝반짝 하게 보일 겁니다. 쇳가루가 많이 나오고 있습니다. 그래서 아마 이 대우가 베어링이 안 좋거나 대우 핀용 기어가 마모가 된 것 같습니다. 대우 오일은 넘칠 때까지 넣으면 됩니다. 자, 여기 넘칩니다. 다 됐습니다. 마무리합니다. 소리가 할 때 상당히 많이 났었습니다. 일을 했으니까 아마 이제 지금은 소리가 안 날 것 같습니다. 시운전을 해보도록 하겠습니다. 지금 속도가 이제 한 30km, 40km. 이 정도 속도 같았으면 소리가 하는 소리가 많이 났었습니다. 지금은 소리가 안 납니다. 속도가 지금 이제 한 50km, 60km 다 됐습니다. 새갈가 먹는 소리가 많이 났었는데 지금은 전혀 나지를 않습니다. 이제 속력을 좀
아이내 보도록 하겠습니다. 80km까지 예 나왔었습니다. 80km까지 나왔는데 예 소음이 전혀 안 납니다. 이제 수리가 완벽하게 예, 되었습니다. 엔진룸도 깨끗하게 청소해서 마무리하도록 하겠습니다. 오늘 주행 중 소음으로 인하여 차가 입고가 되었습니다. 이는 뒷대우에서 소음이 많이 났었고 교체한 후 주행을 해보니 소음이 전혀 나지를 않습니다. 이것으로서 수리를 마무리하도록 하겠습니다. 수고하셨습니다.